about this kind of wood is it doesn't crackle. 김초밥, 쿠쿠가 맛있는 취사를 시작합니다.
So it's like, he's just like a real kind of cool to talk to him. But he's, oh, I'm gonna take that one. I'm like, dude, I'll do whatever you want. I'll milk cows or Sweet. is that knife sharp? Oh yeah. Yeah. Ramyun and gimbap. It's like magic. Oh wow. And panchan. What do I do first? I add some chili powder because this is mild one. This is Jin Ramyun. Uh-huh. Gimbap. This is amazing. Can I keep eating? Do we have more? This is half of what I made. It's really good. This is beef, honey. Like a sogogi gimbap. Mmm. Wow. Wow, wow, wow. What do you think about the chakras? I love it. Kimchi. Oh man. You know, I don't really understand that. And, you know, it's so funny. I think I did a good job. You did a great job. So these are like super rustic. Hope you're okay with that. Yeah. It's good. It's not a pizza biscuit. It looks good. It looks pretty good, right? Yeah. Whoa. Whoa. It's
start from the middle. You're right, middle works. 두 개? It's a different level, huh? So good. With this one. 어제 남편이 폭풍 베이킹을 했어요. 뭔가에 열중하고 싶었나 봐요. 네. 그래서 클로시 있잖아요. 제가 예전에 언박싱 했던 거, 그 돔처럼 생긴 빵 굽는 애, 여기 이렇게 뚜껑 닫아가지고 굽는 건데, 여기에 빵을 4개를 구웠어요. 주말에 구운 거죠. 2개씩. 그래서 2개는 우리 형님네 주고 2개는 친하게 지내는 직장 동료가 있어서, 다 아이들이 있고 가족이 많이 있기 때문에 2개 정도 구워주면 잘 먹을 것 같다고 4개를 구웠어요. 그리고 나서 이제 저희 먹을 거는 안 남긴 거죠. 왜냐하면은 남편 씨가 요즘에 이제 밥, 빵, 면 이런 거를 이제 주말에만 먹고 평일에는 조금 이제 열량을 줄이고 있거든요. 그래서 이제 저만 먹을 건데, 저는 모닝롤을 좋아해요. 그 제가 몇 번 보셨을 거예요, 제 영상에서. 이제 그거를 아침에 먹으라고 구워줬는데,
망했어요. 그래서 그거를 다 썰어가지고 크루통을 만들었어요. 네, 그래서 이거 만들었는데 너무 맛있어요. 이거를 지금 제가 왔다 갔다 하면서 몇 개를 집어 먹었는지. Smells good. It's hot. Careful. 오, 야미. 저는 이렇게 좀 사이즈가 좀 큰 크루통을 좋아하거든요. 씹는 맛도 있고. 그러니까 이게 왜 망했냐면 빵이 생각보다 많이 부풀지 않았고 맛을 봤는데 it worked really well because the bread was kind of bland when we just baked. And then you add olive oil and herbs and everything. It kind of like it's better when the bread is really simple and bland. 되게 밍밍한 거 있잖아요. 풍미 빵에서 느껴지는 우리가 기대하는 그런 풍미가 없고 되게 밍밍한 거예요. 자기가 크루통을 만들겠다고 하더라고요. 그래서 이거 남은 건데 여러분 시저 샐러드 시키면 이런 크루통이 이제 얹어져서 나오잖아요. 맛있으니까 자꾸 보여드려. 그래서 그 빵이 망한 덕분에 이렇게 맛있는 크루통이 잔뜩 생겨서 저는 이거 샐러드에 계속 이번 주에 뿌려 먹을 거고요. 그래가지고 어저께 다시 모닝롤을 구웠어요. 보시면 그렇게 많이 부풀진 않았죠. 그 빵이 좀 무겁고 약간 좌절 모드에 있길래 제가 그랬죠. 마음에 안 들어도 난 이거 먹을래. 가끔 프랑스 빵들 먹어보면요 엄청 딱딱하고 잘 바게트 같은 종류인데 바게트가 이제 겉엔 딱딱해도 속은 촉촉하잖아요. 근데 어떤 빵은 막 속 안에도 엄청 건조한 빵들도 많아요. 근데 그런 것도 맛있다고 막 손으로 막 찢어서 먹고 그러잖아요. 그래서 놨더라고. 이거 내가 먹는다고. 그래서 제가 이걸 넣어놨어요. 이렇게 아까운 그런 마음이 있어가지고. 그래서 음식 같은 경우도 뭐 이런 빵도 이제 남편은 버리자는 거예요. 이거 마음에 안 든다고. 아니 음식을 왜 버리냐고 안 된다고. 그래서 결국 얘도 크루통으로 이제 재탄생한 거고 너무 맛있거든요 지금. 저는 완전 제 입맛에 딱인데 하나 뜯어볼까요? 궁금한데. 뜯어보죠 뭐. 맛있는 냄새 나는데. 네. 맛있게 보이지 않아요? 빵이 밀도가 있고 너무 폭신폭신한 빵보다 저는 더 맛있는데요. 노릇노릇하니 잘 구워졌어요. 이거 제가 지금 크루통을 너무 많이 집어먹어가지고 맛있다. 달콤하니. 요것도 좀 옮겨 담아볼게요. 네, 오늘은 아점이죠? 네, 브런치를 좀 거하게 먹을 거예요. 배가 좀 고프기도 하고 요즘 피곤했는지 입술이 부풀어 터졌어요. 그래서 잘 먹고 잘 쉬는 게 제일 좋은 치료법이라고 생각하기 때문에 또 마침 맛있게 만들 만한 재료들이 있어서 미니롤로 샌드위치 만들고 간단하게 샐러드랑 해서 먹어볼 건데요. 샐러드는 뭐 별거 없어요. 일단 샐러드 거리부터 좀 뜯어 놓을게요. 상추 조각이 막 너무 크면 좀 먹기가 불편해서
조그맣게 잘라 놓으려고 해요. 오이, 말린 크랜베리하고 제가 좋아하는 호박씨, 아몬드를 다 먹어서 코스트코에서 사왔거든요. 조금 뿌려 먹고 아침 먹고 나서 밀폐 용기로 옮겨 담아야 될 것 같아요. 드레싱은 그냥 간단하게 올리브 오일이랑 레드와인 비니거인데요. 발사믹은 조금 오늘 왠지 강하게 느껴져서 네, 이 정도만 넣고 바질 가루, 베이즐, 소금, 후추 네. 이렇게 해서 먹기 전에 뿌려 먹을게요. 아 맞다. 그 크루통 남편씨가 만들어 놓은 거 있잖아요. 요것도 몇 개 만들게요. 남편씨가 만든 모닝롤 있잖아요. 이거 네. 하나 뜯어서 제가 하는 게 아무것도 없어서 좀 민망한데 살짝 구울까도 싶은데 그냥 먹을까 봐요. 이거 저희 남편씨가 평상시에 식사 대용으로 점심에도 싸가고 하는 치킨 샐러드거든요. 야채 많이 썰어 넣고 닭가슴살 넣어서 간단한 양념 해가지고 만든 거거든요. 요거를 좀 넣어볼게요. 햄 요새 정말 잘 먹고 있는데 요것도 한 장 넣어볼게요. 절반. 네, 이렇게 썰고 마요네즈, 머스타드. 햄. 네, 이거 얼마 전에 김밥 만들 때 넣었을 때도 진짜 맛있었어요. 이렇게 햄. 두 장. 물 좀 얹어볼게요. 먹기가 좀 어려울 것 같은 느낌적인 느낌이 드는데 최대한 담아보겠습니다. 접시로 옮겨볼까요? 커피까지. 덴버는 요즘 좀 추워요. 그래서 플리스에서 벗어날 수 없는 드레싱을 좀 뿌려서 샐러드부터 천천히 좀 먹어볼게요. 맛있어요. 샐러드에 크루통을 얹으니까 좀 굉장히 풍성해지는 느낌? 샌드위치도 먹어볼게요. 일단 비주얼은 이렇습니다. 남이 만들어 놓은 속을 넣어서 제가 한 게 없잖아요. 그래서 더 맛있게 느껴지는 것 같아요. 그런 얘기들 많이 하시잖아요. 주부들이 제일 좋아하는 밥은 남이 해준 밥이라고. 이거 빵을 살짝 데워서 더 말랑말랑하게 해서 만들어 드셔도 맛있을 것 같아요. 저는 오늘은 왠지 좀 딱딱하고 건조한 빵으로 된 샌드위치가 먹고 싶더라고요. 내일은 구운 계란 슬라이스해서 얹어가지고 또 다른 샌드위치로 해서 먹어볼게요. 남편씨가 만들었다는 이 샐러드에는 뭐 5만 개 다 들어있어요. 막 샐러리, 당근, 뭐 제가 시금치 싹 씻어서 샐러드 스피너에 돌려서 물기 빼놓은 게 있어서 그것도 넣었더라고요. 그래서 언제 제가 요것도 남편이 만들 때 영상을 찍거나 제가 따로 한번 만들어서 영상에 담아보도록 할게요. 다이어트 하시는 분들, 탄수화물 열량 조금 줄이고 싶으신 분들, 뭐 이런 분들한테 되게 유용할 것 같아서 언제 또 영상으로 만들어 볼게요. 잘 먹었습니다. 맛있는 샌드위치 이렇게 만들어 보시는 거 추천해요.
looks like a little salad roll. Yeah, I'm starting to have second thoughts. Why? You wanna share half and half? Mm-hmm. You already did this for me. I mean, you can help yourself. Can I try? Mm-hmm. I mean, it's really tasty. Okay. Oh, What do you think about salad? it's tasty. What was your exercise today? And then belly exercise was the second one, and it was like 20 minutes or so. Mm. And I was exhausted, and I'm like, there's one more. Thank God it was all about stretching. Mm. Well, yeah, my body was pretty stiff. Right, she was all stretched her legs, but I was like half angle, and then shaky.